안녕하세요. 전주 일진 보일러 벽난로입니다. 약 20평의 시골집을 리모델링하여 살고 계신 공간에 루이 화목난로를 설치하러 왔습니다. 루이 화목난로는 올겨울 들어온 신상 난로로 작은 시골 주택에서 효율 좋게 사용하시기 좋은 난로입니다. 난로는 한번 자리를 정하면 옮기기 어렵기 때문에 처음 자리를 잘 정하는 것이 중요합니다. 신중하게 자리를 정한 뒤 난로 뒤편에 벽돌을 쌓아주고 골라주신 석재 바닥판을 깔아 주었습니다. 안쪽에서 연도가 나갈 자리를 표시하고 바깥쪽에서 천장을 뚫어줍니다. 연도보호대와 함께 연도를 올려 설치합니다. 난로 설치 시 가장 이상적인 설치인 일자 설치와 이중관 시공까지 완벽하게 시공해드렸습니다. 이렇게 설치하면 연기도 잘 빠져나가고 결로로 인해 연도에 먼지가 들러붙는 현상이 훨씬 줄어듭니다. 뚫린 벽체와 연도 사이에 세라크홀을 꼼꼼하게 넣어주고 스텐 원형 밴드로 깔끔하게 마감하여 마무리합니다. 내부 설치 작업이 마무리되었습니다. 지붕 위로 올라와 나머지 연도 설치 작업을 마무리합니다. 연도와 벽체 틈 사이로 외장형 실리콘으로 1차 누수 방지를 하고 원형링으로 2차 방수 작업을 진행합니다. 2차까지만 해도 꼼꼼하게 막아주기 때문에 비가 셀 걱정이 없습니다. 고급형 역풍 방지기까지 설치했습니다. 마지막으로 스텐피스로 연도들의 연결 부위를 고정하고 실리콘으로 틈새를 막아주면 작업이 마무리됩니다. 깔끔하게 연도 설치를 마무리했습니다. 설치가 끝나면 고객님께 사용 시 주의사항 및 사용 방법 안내를 드리고 있습니다. 고즈넉한 마을의 구옥을 예쁘게 리모델링 하신 주택에 설치해드린 루이 화목난로 설치 현장이었습니다. 큰 유리창과 내실의 질석보드로 디자인과 효율성까지 잡은 루이 화목난로 설치 현장이었습니다. 다양한 난로를 직접 보시고 싶으시다면 40여 종의 다양한 난로들이 전시되어 있는 전주 일진 보일러 벽난로를 찾아주세요.